โอ้ละนอ เอาละว่า สาธุ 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 พุทธรัตนัง ธัมมรัตนัง สังฆรัตนัง แล้วว่าพุทธคุณัง ธัมมคุณัง สังฆคุณัง คุณโนนาเกโตเกสา คุณที่ว่ามารดา คุณครูบาอาจารย์ สาธุเด้อ ให้มาปกมาบังให้มากัน มาเฮืองยามลำ โอ้ยละนอ พระคุณ แม่นว่าน้องบุญ แม่นว่าน้องบุญ สาธุเด้อ จะมาให้เกียรติกับผมลำของเจ้าเด้อ เด้อ สีได้ไหนเอ่ย โอ้ของดอง ถ้าความยอมใส่เสียงแคนเนาะ ถ้าความยอมใส่เสียงแคน คือแสดงเสียงของให้ของคือของมา เพื่อนบอกไม่ออกอาเป็นก็เป็นของไป ผมจึงได้ลุกและพร้อมกับนอนลุกลุกประทานสองความ ผู้สอนสี่ข้อที่ถูกว่าสามารถลดละให้เห็นเป็นต้นคน ประทานคุณหันรักเมืองคน ประทานคุณหันรักเมืองจะได้เรื่องการขัดขัดส่งตามอย่างเจ้ายาชีวิตทำทางทำทางหาลำบากสุขผู้ทำเคยไปมาใส่สู้ตกปากลูกหาไปทุกแห่งมันทำทางหาไปความรู้ผู้สอนในใจกล้า ของน้ำจะต้องแบกที่จะลงทรงกองกับไปอีพวกกับไปพออีพวกพอไอ้ลงทำความสุขเองทำให้วันนี้วันนี้ผมก็ไปเลือกสร้างไทยลูกตาตอนสอนมาหาพระสมควรในการแต่งงานไปให้ความดูพระแม่ของพระเจ้าของแม่คุณลงตรง ที่ทำไว้เหมือนคนทำมีดอกน้ำตาบนกระดองแก้มยุงมีคำเจ้าคนรู้มาอาจว่านักราชเจ้าแนวผู้อยู่สมคำไปปานนั้นในธรณีนั้นซอยสมคำคนมีเจ้าผู้สิอะไรมาเปลี่ยนมามาแบ่งกันกับเราทำสั่งผู้สอนคนกับเราทำสั่งผู้สอนเสียมาโดยก่อนหัวเดินทางสิ่งสิ่งความรู้แห่งคนแก่ผู้แสดงความรู้ เศร้าดี ผู้เฒ่าดีเฒ่าแก่ผู้ดี ผู้เฒ่าดีเฒ่าแก่ผู้ผู้คือกันการเป็นผู้นำสมบูรณ์การเรื่องทำลายเงินสมบูรณ์การเรื่องทำลายเงินเพื่อจะได้เรียกว่าความหาความหาเรียกว่าความหา เอาตัวเอกสักวันหมอมา อันนี้แม่นใบอ้อยเนาะ ผู้เสียสิ่งมันไปแล้ว ธรรมดาหมอหลอกหมอลำ เรียนมีพอ พอมีผู้ก็ต้องไปหาโนมหา คนครูบาอาจารย์ผู้เพิ่นสอนมา มันจะแม่น เมื่อบ่เป็นการประมาทญาติออก คนครูบาอาจารย์มื้อนี้เป็นการเป็นงานหยัง แม่นหมอลำบ่บอกพ่อแม่พี่น้อง คือสิเข้าอกเข้าใจกันดีแล้ว ว่ามื้อนี้คุณแม่ของเฮา มาร่วมการร่วมงาน มื้อนี้ผู้ใดมาฟังหมอร้องหมอลำมื้อนี้ก็ขอให้มีสุขภาพร่างกายแข็งแรง ให้อยู่ดีมีแฮงเด้อแม่เด้อ คันมันหลับให้ได้เงินหมื่น คันมันตื่นก็ให้ได้เงินแสน แล่นมือไปก็ให้ได้เงินล้าน ออกจากบ้านก็ลุกขุนเงินขุนคำ คันลงแล้วก็ไปหาหมอลำนี่เด้อละลุงหนึ่ง สาธุ อันหมอลำก็อยากได้คือกันอยู่เด้ หมอลำสิริพร คันว่าอันม่วนโชคม่วนลาภ เพราะว่าเงินทองของใช้ หมอลำก็อยากได้คือกัน แต่ว่าคันมาฮอดมาถึงแล้ว บ่มีแนวมาต้อนมาฝาก มีแต่เสียงหลอก เสียงลำ เสียงตีกับเสียงแคน โอ้ยแม่ เป็นจั่งซั้นน้อ คือนั่งฟังลำ คือเป็นจั่งอัน เฮ็ดซอยหม้อนี่ เป็นตำม่วนเนาะแม่เนาะ นะ มาเฮ็ดซอยหม้อบ่แม่นหยังเด้ เราฟังพระเทศน์เราเล่นแล้วเหมิดหลายเติบนะ ให้นั่งดูอยู่เด้ มื้อนี้ข้อยสิได้พอบาทบ่รู้ว่ามื้อนี้พระอาจารย์เราคือเอาไปหมดแล้วตั้งแต่เว้น ว้าบ่ได้ เพราะว่ามันเหลือหมากกะแลนดำแล้ว โอ้ย พระเทศน์กะเทศน์ม่วนพูดม่วนพูด เอ้ย เขาแน่แล้วว่า อันหาพระเทศน์ม่วนๆ มาให้แม่ฟังแน่ลูกหลานเรา หมอลำสิริพรรับหน้าที่ทันทีเลย พอรับหน้าที่แล้ว เขาสิไปหาไสล่ะ เขาบ่เคยได้ฟังพระเทศน์แนวจักเทื่อหรอกว่า เอางานเข้าเลยบาดนี้ คุยกันไปคุยกันมา ไปคุยมาว่า หาหมู่หาพวก ผู้นั้นก็ว่าผู้อยู่หั่นดี ผู้นี้ก็ว่าขอนแก่นก็ม่วน อุบลก็ม่วน ศรีสะเกษก็ม่วน สรุปแล้วมีแต่หม่องม่วนหมด เพราะหยัง เพราะว่าช่วงนี้พระเพิ่นบ่ได้มีมาหลายคือหมอลำ หมอลำคือกัน คันเสียงยังดีๆ อยู่นี่ คืองานยังบ่ทันมีหลายเลยนี่ แต่ว่าคันเทศกาล 13 เมษาว่ากันมันดีปานใดก็ซ่าง เสียงเปเสียงเปียก เอ้า เดี๋ยวขอถามหมอว่าตรงนี้เขาสวัสดิ์อาจารย์ แม่นบ้านนอนไม้ แม่นบ้านนอนไม้ มาฟังฟังนิทานตั้งแต่เก่า บอกเฮาพี่น้องฟังแล้วคือเอา โยมแต่เก่าต้องเงียบให้ฟังผู้คนสำคัญเขาบวชเน้นก่อน เดี๋ยว เคยพูดได้ไหม เจ้าสิบอกอีหยัง คุณไม่พูด ผมก็รู้ว่าคุณจะพูดอะไร ไปสิโยใส่หยังบาดนี้ ไปสิโยใส่หยัง เอาละเนาะแต่พ่อป่านนี้ เอาละเนาะแต่พ่อป่านนี้ โจ โจไว้ละโจก่อนไว้ก่อน โจ โจไว้ละโจก่อนไว้ก่อน อารวาสำนี้อารมณ์มันร้อน สีหน้านวล